వెల్కమ్ టు ఎక్సలెన్స్ ప్రాపర్టీస్ గుప్తాస్ నేచర్ బ్లిస్ ప్రాజెక్ట్ అండి. ఈ ప్రాజెక్ట్ వచ్చేసి టోటల్లీ ఫుల్లీ గేటెడ్ కమ్యూనిటీగా చేస్తున్న ఆర్గానిక్ ఫార్మ్ ల్యాండ్స్ బెనిఫిట్ని కస్టమర్కి అందించేలా డిజైన్ చేసిన ప్రాజెక్ట్ అండి. ఇది వచ్చేసి మనకు కొలనుపాక నుంచి యాదాద్రి వెళ్ళే దారిలో సోమవారం అనే విలేజ్ తర్వాత గోధుమకుంట అనే విలేజ్ వస్తుందండి. ఆ విలేజ్ కంటే బిఫోర్ బీటీ రోడ్ నుంచి 250 మీటర్ డిస్టెన్స్లోనే మనకు ఈ ప్రాజెక్ట్ కస్టమర్స్ కోసం రెడీ చేశాము. ఆల్రెడీ డెవలప్మెంట్స్ వర్క్ అయితే చాలా చకచకా జరిగిపోతున్నాయి. ఇక్కడ మీరు చూస్తున్న వీడియో వచ్చేసి మనకు ఏదైతే 1 ఎకర్లో 300 kg రైస్ మనం కస్టమర్స్కి ఆర్గానిక్ రైస్ ఇస్తున్నామో దానికి సంబంధించిన మడిని రెడీ చేస్తున్నారు. ఇంతే కాకుండా మనకు 60 మహాగని ప్లాంటేషన్ పెడుతున్నాము. దానిపైన 1 కోటి నుంచి 1.5 కోటి వరకు కస్టమర్స్కి బెనిఫిట్ను కూడా ఇచ్చేలా ప్లాన్ చేస్తున్నాము. ఇదే కాకుండా 12 రకాల పండ్ల చెట్లను పెట్టి ఫ్రూట్స్, వెజిటబుల్స్, లీఫీ వెజిటబుల్స్ ప్రతి ఒక్కటి కూడా కస్టమర్స్కి ఫ్రీగా అందించేలా ఆర్గానిక్ ఫార్మ్ ల్యాండ్కి సంబంధించిన ఏదైతే మనం పండిస్తున్నామో ప్రతిదీ కూడా కస్టమర్స్కి ఫ్రీగా అందించేలా ప్లాన్ చేస్తున్నాము. ఇప్పటికే మీకు కర్బింగ్ స్టోన్స్ వర్క్ కానీ రెవెన్యూ ప్లాంటేషన్ అన్నీ కంప్లీట్ అయిపోయింది. ఇంతే కాకుండా ప్రతిదీ రెంట్ కూడా ప్రొవైడ్ చేస్తూ మనం ఇస్తున్నాం కస్టమర్స్కి. పచ్చటి పొలాల మధ్య ఆహ్లాదకరమైన వాతావరణంలో సేదతీరాన్ని ప్రతి ఒక్కరూ కోరుకుంటామండి. అలా ఆలోచన చేసే వాళ్ళకి మనకు ఇది నేచర్ బ్లిస్ ప్రాజెక్ట్ అనేది స్వర్గధామం అని చెప్పొచ్చు. ఇక్కడ వచ్చేసి మనం 1 ఎకర్లో వచ్చేసి మనం సపరేట్గా ఏదైతే మహాగని ప్లాంటేషన్, ఫ్రూట్ ప్లాంటేషను, వెజిటబుల్స్ కానీ మనం ఇవన్నీ వేస్తున్నాము. దాంతోపాటుగా మధ్యలో ఏం చేస్తున్నామంటే 3 BHK మనం కాటేజ్ ఒకటి కడుతున్నాము, టైనీ హౌస్ టైపు. ఇది వచ్చేసి విత్ స్విమ్మింగ్ పూల్తో సహా ఇస్తున్నాము. మనం ఏదైతే వీడియోలో చూస్తున్న డిజైన్ పరంగానే మొత్తం మనం డిజైన్ స్ట్రక్చర్ అనేది రెడీ చేస్తున్నాము. బ్యాక్ సైడ్ వచ్చేసి సిట్అవుట్ కూడా మనం డిజైన్ చేసి ప్లాన్ చేస్తున్నాము. ఇంతేకాకుండా మనకు ఏదైతే వరిచేను ఉందో వరిచేనులో మనం గాజిబో కూడా సపరేట్గా ఇస్తున్నాము. ఇప్పుడు మీరు చూస్తున్న ఈ ట్రీసే మహాగని ప్లాంటేషన్ మనకు 50-50 రేషియో కింద 1 కోటి నుంచి 1.5 కోటి వరకు మనకు ప్రాఫిట్ ఇచ్చే ట్రీస్ అన్నటివి మహాగని ప్లాంటేషన్. ఇంతేకాకుండా మనం తెలంగాణ గవర్నమెంట్కి సంబంధించి రైతు పాసు పుస్తకం అంటాం మనం, అవి కూడా మనకు ప్రొవైడ్ అవుతుంది. రైతు బంధు, రైతు బీమా ఇవన్నీ కూడా ఇస్తూ అది కూడా తెలంగాణలో మొట్టమొదటిసారిగా ఆర్గానిక్ వ్యవసాయాన్ని పర్మాకల్చర్ 5 layers విధానంలో చేస్తూ కస్టమర్స్కి రైస్, వెజిటబుల్స్, ఫ్రూట్స్ని అందిస్తూ 1 ఎకర్, హాఫ్ ఎకర్, పావు ఎకర్ బిట్స్ చేస్తూ దాంట్లో 3 BHK, 2 BHK, 1 BHK యూరోపియన్ స్టైల్ మోడల్లో టైనీ హౌసెస్ని కడుతూ దానిపైన కూడా 1 ఎకర్ తీసుకున్న కస్టమర్కి 60,000 రెంట్ని, హాఫ్ ఎకర్ తీసుకున్న కస్టమర్కి 25,000 రెంట్ని, పావు ఎకర్ తీసుకున్న కస్టమర్కి 10,000 రెంట్ని ఇస్తూ మనం సంవత్సరానికి 300 కిలోల రైస్ని కూడా ఫ్రీగా ఇస్తున్నాం. ఈ రెంటల్ కాటేజెస్ కాకుండా మనం ఓపెన్ ల్యాండ్ తీసుకునే కస్టమర్స్కి జస్ట్ 2,500 రూపాయలకి మనం పర్ స్క్వేర్ యార్డ్ కింద మనం 10 గుంటల ల్యాండ్ తీసుకునే కస్టమర్కి వచ్చేసి 30 లక్షలకి ఈ ఓపెన్ ల్యాండ్ కూడా మనం అందిస్తున్నాము. మరింతకి ఇంకా ఆలస్యం, ఇప్పుడే గుప్తాస్ నేచర్ బ్లిస్ ప్రాజెక్ట్ని విజిట్ చేయండి. మీకు నచ్చిన, మీరు మెచ్చిన ఆర్గానిక్ ఫామ్ ల్యాండ్ని కొనుగోలు చేసి ఆరోగ్యదాయకమైన ఆనందకర ఆదాయాన్ని మీ సొంతం చేసుకోండి. థ్యాంక్ యూ వెరీ మచ్.